大家好，我是拿最最会写的子路，叫谢哥哥。这小鬼子是我弟弟，你名字叫阿五六。这子路是阿拉娘，这指头塞是阿拉爷。今早我要到金陵派去白相。绕口令。今天是个阳光明媚的早晨。吃不到不吐不到鼻，不吃不到倒吐不到鼻，吃不到不吐不到鼻。爸，侬吃子不到的啥哈？啥吃子不到了？绕口令懂了？吃不到不吐不到鼻。绕口令？啥叫绕口令啊？绕口令这个事体蛮复杂的，我同侬讲。我记得对同侬讲，又是石头特子主人比哪样大。要写的嘎垃圾啊！侬帮我描一张好吧？搿小开始啊，一面小花果，乌浪我老虎，奶奶靠谱过，妈奶布布，到底是布布虎还是布布虎？那对了娘哩，这个哪能介难个啦？讲早些，侬等我来塞呀！侬上海话了讲勿清爽，侬普通话先讲好，好吧？侬快点自家去练一练了，好吧？谢哥哥拉娘来烧夜饭。红鲤鱼，绿鲤鱼，绿驴，红鲤鱼，绿驴，侬搿头成组织了啥哈？侬那个又勿懂嘞。我来练绕口令，好吧？绕口令嘛，介简单个事体，我就跟着我随便讲两句就是了，好吧？庙里一只猫，庙外一只猫，庙里猫我庙外猫，庙外猫我庙里猫，到底是庙里猫我庙外猫，还是庙外猫我庙里猫？你们一来茶壶引我开心，我去引阿五六去了。阿五六在讲鬼，肯定要被讲了。黑花灰，灰花灰花黑黑，灰花灰灰灰花灰花灰。阿五六辣房间里白相。阿五六，我问侬啊，侬绕口令会得讲伐？啥叫绕口令啊？绕口令嘛，就是石头特主人比哪样打懂啊？老早有个法法，屋里有得小法，法法躺辣屋里小法浪发小，那起来气死脱我的脱呢！侬勿要走呀，我金陵派还没唱嘞。妈，哪能每个人都会得讲绕口令，哪能就我勿会讲了？侬勿急，我帮侬问问看，缺席好伐？喂，啥人啊？我是谢哥哥拉娘呀，缺席啦勿啦？谢哥哥寻伊啊。喂，阿缺席啊，我有桩事体问侬哎，侬讲把一件事体上对我来啥？侬讲啥事体啊？哎，我问侬啊，绕口令侬会伐哈？啥叫绕口令啊？绕口令嘛，就是石头它是主人比哪相打，我勿会呀。好，终于帮来一个勿会的了。我好得迭个算伐呀？我从小爷娘帮我教唱歌呀。哎，侬讲讲看啊。康康帮刚刚刚，伊讲刚刚刚刚刚伊讲，刚刚刚刚帮康康刚。侬讲刚刚讲我讲伊讲，侬讲我讲，侬讲伐？刚刚康康再讲，康康再讲，刚再讲，刚刚勿想把康康讲伊讲，康康偏要讲刚刚康康讲，康康讲，侬到底是康康讲还是刚讲？啥意思啊？这你有毛病了是吧？有一只落花碗，碗花落，花落碗，花碗落，碗落花这个落花碗，拉个布，嘎拉布，布拉个，布嘎拉，嘎拉布这个拉个布，黑天木头个拉个布，那个铁个木头个拉个布，那个木头个这个拉个布。木哈这个拉个布，呼呼噜噜噜噜呼呼呼噜呼噜噜呼噜呼噜，我碗里有一只哈的木头，这个木头哈的很木的头，木哈的挖个六个拉个布，鱼蛋。